এখন আমরা ইতা সাইকেলআলা অইলে বেরিলাই, মাতরা হাছা না মিছা, কইন চাইন সাব অকল। আমরার মা বইন অকলে গাঁওত সাইকেলআলা অওয়ার বাদে বেরিলাইন, বরঞ্চ আপনার টাউনো পর্যন্ত যাইনগি কাপড় লওয়াত। এরে বকরা ইদর সময় আল্লাহ বকরা ইদ আইছে, 3 দিন গেছি আপনার এখান লুঙ্গি লওয়াত, আমার লাখান মোল্লার ক্ষমতা অইছে না। ও ফাল আপনার যেদিন যাই আপনার গিয়া দেখি আপনার কাপড়, আপনার আস্তা ঘর আপনার খালি বেটিন্তে ভরা। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, স্বামীয়ে যুদি একবারে ফাড়া কাপড় খান্তা আনিয়া দেইন, মা বইন অকল, অখান তুমি আলহামদুলিল্লাহ কইয়া লইলাইতায়। যেহেতু ফাতিমায় কুনুদিন হজরত আলীরে আপনার কাপড়র লাগি কইছইন না, আপনার সৈয়দত আলীর কাপড় পিন্দিছইন, কুনুদিন আলীর মনর মধ্যে আপনার বেজারি আনছইন না। এর লাগি তো আল্লায় জিব্রাইলরে কইলা কে, "জিব্রাইল, যাও মুহাম্মদরে গিয়া কইও, তান উম্মতর বেটিন্তরে যেদিন কিয়ামতর দিন তান উম্মতর যত বেটিন বেহেস্তো যাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় ফাতিমারে বানাইমু।" কউক্কা সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, আইজ তো আমরার মা বইন অকল আটিয়া যাইতে সময় জন্নতর খুশবু আছে নি সাব অকল? মাতউক্কা, জন্নতর খুশবু আছে? কিন্তু যে সময় ফাতিমা নবীজির সামনে দিয়া আটিয়া যাইতা, নবীজি কইতা, "ফাতিমা, যে সময় তুমি আমার সামনে দিয়া আটিয়া যাও, ও সময় মাই ফাতিমা খালি আমি বোধ পাই, আমার নাকো আইয়া খালি জন্নতর খুশবু লাগে।" সুবহানাল্লাহ। ও ফাতিমা, যে সময় মা তুমি আমার সামনে দিয়া আটিয়া যাও, ও সময় খালি আমি বোধ পাই, আমার নাকো আইয়া খালি জন্নতুল ফেরদৌসর খুশবু লাগে। সুবহানাল্লাহ। আমরা ইতা শইল্লো ইলা জন্নতর খুশবু আছে নি? মাতইন না। আমরা ইতা আপনার ধারেদি যাইতে সময় দেখবায় আপনার হউ যেন আপনার গেছে টাউনো কাপড় লওয়াত, আপনার ধারেদি যাইতে সময় দেখবায় আপনার নাকো আইয়া লাগছে খালি ঘামর গুন্ধ। কিন্তু ফাতিমার শরীর থাকি বার অইছে আপনার জন্নতর খুশবু। এর লাগি মা বইন অকল, যুদি ফাতিমার লগে বেহেস্তো যাইতা চাও মা বইন অকল, আমার মা বইন অকল রিটাকশনো কাপড় লওয়াত যাইও না। যুদি ফাতিমার লগে বেহেস্তো যাইতা চাও, আমার পর্দানশীন মা বইন অকল, কুনুদিন স্বামীর কথার অমান্য করিও না। নবীজি ফরমাইছইন, মা বইন অকল, বেটিন্তর বেহেস্ত অইয়া থাকলো স্বামীর পার তলে। হজরত আলী আর ফাতিমায় একদিন ঘরর মধ্যে কিছু দরবার অইগেছে, আমার পর্দানশীন মা বইন অকল, আর হজরত আলী গুসা করিয়া আপনার ঘর থাকি বার অইগেছইন গিয়া। লগে লগে নবীজির খেজমতো সাহাবায়ে কেরাম অকলে গিয়া কইলা, "ইয়া রাসূলুল্লাহ, ও নবীজি, আপনার ফাতিমার উপরে আপনার হজরত আলী আপনার বেজার অইগেছইন গিয়া।" লগে লগে নবীজি দৌড়াইয়া আইছইন, আইয়া কইলা, "ফাতিমা, আমার দামান হজরত আলী কানো গেছইন?" ফাতিমা চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "বাজান, আপনার দামান্দে আমার উপরে গুসা করিয়া ঘর থাকি আপনার বার অইয়া গেছইন গি।" লগে লগে নবীজি কইলা, "ফাতিমা, হুনো, যুদি আমার দামান হজরত আলী তুমার উপরে বেজার থাকইন, মা ফাতিমা, তুমি বুঝিয়া লও, যুদি আমার দামান হজরত আলী তুমার উপরে বেজার থাকইন, এই অবস্থাত ফাতিমা তুমি মরি যাও, আমি মুহাম্মদে তুমার জানাজা পড়তাম না।" সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? এখন আপনে গেছো আপনার ফুড়ির বাড়ি, হে আপনার ফুড়ির বাড়িত গেছো আপনার বড়াইলাকান্দি, আর যাবার বাদে যুদি আপনার ফুড়িয়ে কয়, "বাজান আইছো নি তো?" বুলে, "জি অয় মাই আইছি।" বুলে, "ইনো আইয়া কিতা করতায় তো? আর 7 দিন থাকি তুমার দামান্দে আমার লগে মাতইন না।" তো কিতা কইবা? বুলে, "কাপড় লওয়াত যাইতাম কোটো।" কইবা না নি সাব অকল? কিন্তু নবীজি কইছইন, "ফাতিমা, হুনো, ইনো বিচারর জাগা না।" আলী কুনবায় গেছইন, অউ সময় ফাতিমা চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ইয়া রাসূলুল্লাহ, ও নবীজি, অউ রাস্তা দিয়া আপনার দামান ঘর থাকি গুসা করি আপনার বার অই গেছইন গিয়া।" আমার পর্দানশীন মা বইন অকল, লগে লগে আপনার নবীজি হজরত আলীরে আপনার খুঁজানি শুরু করছইন। গিয়া পাইলা হজরত আলীরে আপনার মসজিদর মধ্যে আলীয়ে জিকির করতরা, সুবহানাল্লাহ। কইলা, "ভাই আলী, ও ভাই আও, জলদি তুমি মসজিদ থাকি বারই আও।" লগে লগে নবীজি আপনার সালাম দি মুলাকাত করলা, সুবহানাল্লাহ। আর কইলা, "আলী, আমার ফাতিমারে তুমি মাফ করি দেও। বাবা, আমার ফাতিমারে তুমি মাফ করিয়া দেও, ফাতিমারে মাফ করিয়া দেও। যুদি আমার ফাতিমারে মাফ করি দেও না, আর ই অবস্থাত আমার ফাতিমার মউত অই যায়, আমি মুহাম্মদে জানাজা করতাম না।" সুবহানাল্লাহ। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, বেটিন্তর বেহেস্ত অইয়া থাকলো আপনার স্বামীর পার তলে। মা বইন অকল, যুদি আপনার স্বামীর পার তলার গোসা মা বইন অকল দাঁত দি কামড় মারি বার করো, কিতাবআলায় কইতরা মা বইন অকল, স্বামীর হক আদায় অইতো না। সুবহানাল্লাহ। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যুদি নমাজ পড়তে পড়তে খাস্তা রাবিয়া বসরি বনি যাও, আমার পর্দানশীন মা বইন অকল, রাবিয়া বসরি আপনার তুই মুই বেটি আছলা না। আইজ তো কত হাজি সাব অকল রংপুরর জমিনো হজো গেছইন, এক আধজন হাজি সাবে আপনার আইয়া কইছলানি, বলে, "ই বছর দেবা হজো গেছি, আর বয়তুল্লাহ শরীফে আমারে আইয়া আগুয়াইয়া নিছে।" ইলা আপনারা রংপুর এক একটা রিপোর্ট আছে না সাব অকল, থাকলে কউক্কা। আছে। বরঞ্চ আমার বুজুর্গ অকল আর ভাই অকল, রাবিয়া বসরি আপনার যে বছর আপনার হজো গেলাম, খালি জিদ্দাত গিয়া আপনার যেই সময় খালি আপনার আজিছো, আল্লায় বয়তুল্লাহর ঘর অর্ডার করলা, "ও বয়তুল্লাহ, অনো বুয়াত রইছো নি? এই আমার রাবিয়া একটা যাও, তানে গিয়া আগুয়াইয়া আনো।" কউক্কা সুবহানাল্লাহ। হাসান বসরি রহমাতুল্লাহ আলাইহি, আমার পর্দানশীন মা বইন অকল, হাসান বসরি রহমাতুল্লাহ আলাইহি, তাইন আপনার অউ বছর হজো গেছইন, গিয়া তো আপনার বয়তুল্লাহ খুজাইয়া পাইন না। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে সজিদাত পড়িয়া চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আরো তো কতবার হজো আইলাম, আল্লাহ ইয়া আরহামার রাহিমিন, আল্লাহ অউ জাগাত আইয়ারে মনে বয়তুল্লাহর ঘর খান্তা পাইলাম। আয় আল্লাহ, হেই বছর কিতার লাগি বয়তুল্লাহর ঘর খান্তা পাই না?" অউ সময় আল্লাহর থাকি আওয়াজ আইলো, "হাসান বসরি, আমার আশিকা রাবিয়া আইতরা, আমার রাবিয়ারে গেছইন গি বয়তুল্লাহর ঘর আগুয়াইয়া আনাত।" সুবহানাল্লাহ। আমার মা বইন অকল, যুদি একবারে খাস্তা রাবিয়া বসরি বনি যাওগি, ইয়াদ রাখিও মা বইন অকল, যুদি আপনার স্বামীর মনরে বেজার করিলাও, আল্লার রসুলে ফরমাইন, বেহেস্ত পাইতা না, পাইতা না মা বইন অকল, আপনার বেহেস্তর গন্ধ পাইতা না, নাউজুবিল্লাহ। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, আপনার স্বামীরে সম্মান করতায়, স্বামীরে ইজ্জত করতায়। অউ 2 নম্বরে কও বিবিজান, বেগনা বেটাইন্তর সামনে বারইতা পারতায় নায়, বিবিজান বেগনা বেটাইন্তর লগে মাতিতা পারতায় নায়। আল্লার রসুলে ফরমাইন, যে বেটিয়ে বারো বেটার লগে মাতিলাইছে মা বইন অকল, নবীজি ফরমাইছইন, ইগু বেটি রইছে না, ই বেটি আপনার বেটি রইছে না, এই বেটি আপনার বেটা বনি গেছে, বেগনা বেটা বনি গেছে, নাউজুবিল্লাহ। আইজ আমরার মা বইন অকলে, বাপ রে বাপ, আপনার কি জবান আইলো, ই বিয়া খান যুদি লাগে রে বাবা, যে তো বেটিন দেখবায় আপনার বিয়া বাড়ি। সিন্নি খান যুদি আপনে খটায়, তে আপনার কিতাবালায় কইতা যুদি আপনে সিন্নি খটায়, অউ আপনার যে সময় ভাতটা আপনার বাটিয়া দিতাম, হি আপনার বেটিন্তে বেটিন্তরে দেখুয়া, বেটিন্তে বেটিন্তরে তরকারি দেখুয়া, এরে আপনার যে তো ডেমা ডেমা সুগরাইন, অউ হাবুগুলিন দেখবায় তরকারি বেটা, তুমরা ইনো কিরে বিলে না আমরা তরকারি দিয়া। অলা চলের নি না চলের না সাব অকল? আর আল্লার রসুলে ফরমাইতা, "আল হায়াউ শুবাতুম মিনাল ইমান।" ই নবীজি ফরমাইছইন, যেগুর হায়া নাই, শরম নাই, নবীজি ফরমাইতা, এগুর ইমান নাই। ইলা বর্তমানে আমরার সমাজো চলের নি না চলের না? একটা রায় আপনারা দেইন চাই। যে তো ডেমা ডেমা সুগরাইন, তুমরা ইনো কিরে, জি না, আমরা লবণ দিয়া। তুমরা ইনো কিরে বলে আমরা পানি দিয়া, অলা চলের নি না চলের না সাব? এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, আপনে বিয়া বাড়িত যাইতায় নায়। কিতাবর মধ্যে লেখছইন, মা বইন অকল, সিন্নি খান করলায় আল্লার ওয়াস্তে, মা বইন অকল সিন্নি করতায়। আপনার বেটিন্তরে বেটিন্তে ভাত দিতাম, আর বেটিন্তরে আপনার বেটিন্তে পানি দিতাম, ইনো আপনার বেটাইন না। এরে আপনার যত আপনার শরীয়তর আপনার নাস্তিকি, যত আপনার বেহায়ামি, যত আপনার বেফরদামি, সিন্নি খানো গেলেও আপনার বেফরদামি, বিয়া বাড়িত গেলেও আপনার বেফরদামি, অলা চলের নি না চলের না? আপনারা মাতইন না। অলা চলের নি না চলের না? আমার বুজুর্গ অকল আর ভাই অকল, মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি কইলা, বাবা মঈনুদ্দিন, মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির মায় কইলা, বাবা মঈনুদ্দিন, তুমার মার বিয়ার রাইত এশার নমাজ কাজা অইছে না? সুবহানাল্লাহ। ও বাবা মঈনুদ্দিন, তুমার মার নমাজ কুনুদিন কাজা অইছে না? শুধু তুমার মার তো নমাজ কুনুদিন কাজা অইছে না, বাবা মঈনুদ্দিন, জানা রাখিও। শুধু তাও নায়, ও বাবা মঈনুদ্দিন, কুনুদিন তুমার মার তাহাজ্জুদর নমাজ কাজা অইছে না। সুবহানাল্লাহ। বাবা মঈনুদ্দিন, তুমার মার কুনুদিন তাহাজ্জুদর নমাজও কাজা অইছে না। ও বাবা মঈনুদ্দিন, তুমার মাইজির বিয়ার রাইতো ফজরর নমাজ কাজা অইছে না। সুবহানাল্লাহ। এর লাগি কিতাবর মধ্যে লেখছইন মা বইন অকল, যে বেটির বিয়ার রাইত এশার নমাজ কজা অইগেছে, যে বেটির বিয়ার রাইত ফজরর নমাজ কজা অইগেছে গিয়াও, আমার পর্দানশীন মা বইন অকল, ইয়াদ রাখিও, মা বইন অকল, ইয়াদ রাখিও, যে বেটির এশার নমাজ কজা অইগেছে, আমার পর্দানশীন মা বইন অকল, বিয়ার রাইত তুমার ফজরর নমাজ কজা অইগেছে গি, রংপুরর মা বইন অকল, ইয়াদ রাখিও, তুমারে আল্লায় রাঙ্গামাটির আমিরে শরীয়তর মা বানাইতা নাও, তুমার কুলো আল্লায় রাঙ্গামাটির তৈয়বুর রহমান দিতা নাও, তুমার ঘরো মা বইন অকল আহমদ আলীর মতন অলি দিতা নাও। আমার পর্দানশীন মা বইন অকল, হজন বিয়ার রাইত তুমার ফজরর নমাজ কজা অইছে, বইন তুমার বিয়ার রাইত এশার নমাজ কজা অইছে, তুমার ঘরো আল্লায় অলি দিতা নাও, তুমার কুলো আল্লায় কুনু বালা মানষর জনম দিতা নাও, এক নম্বর বাম্পার হিরণ খাড়া জনম দিবা, নাউজুবিল্লাহ। এখন বর্তমানে আমরার বিয়া শাদির মধ্যে যে আপনার রসুমাত শুরু অইছে, একটা রসুম আপনার শরীয়তর ভিতরে চলের নি সাব অকল? ই আপনার বিয়া বাড়িত আপনার যত বেটিন জমইন, কইন চাইন, একটা বেটিয়ে আপনার এশার নমাজ পড়ইন নি? মাতউক্কা। একটা বেটিন্তর এশার নমাজ আছে নি সাব অকল? না ফজরর নমাজ আছে? বরঞ্চ রে বাবা, বাদর দিন ই বাড়িত মুখ হারাই যায় না। ই যুদি ঘরর পিছদি যাও, তে আরো তিন কুদালর ফাম, সর্বনাশ। এর লাগি তো নবীজি ফরমাইছইন, যে বিয়ার মধ্যে আপনার ই নমাজ নাই, যে বিয়ার মধ্যে আপনার তেলাওয়াত নাই, আমার পর্দানশীন মা বইন অকল, মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির মায়ে কইলা, "বাবা মঈনুদ্দিন, ও বাবা মঈনুদ্দিন, ও যেন তুমি সাগরর মাছরে যে সময় ডাক দিছো, সারা মাছ বাবা তুমার ডাকর লগে আইছইন। তুমার মার নু বিয়ার রাইত সূরা ইয়াসিন শরীফ তিলাওয়াত আপনার মিস অইছে না?" সুবহানাল্লাহ। ও বাবা মঈনুদ্দিন, তুমার মায় নু বিয়ার রাইত সূরা ইয়াসিন শরীফ তিলাওয়াত করা বন্ধ করছে না? সুবহানাল্লাহ। বাবা মঈনুদ্দিন, ইতা তুমার ফিরাকি নায় রে, ইতা আমি মার ফিরাকি। সুবহানাল্লাহ। ও মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি, বা আপনার ফাতিমা যে বেটি আপনার নবীজির ধারেদি যাইতে সময় আপনার শরীর থাকি জন্নতর খুশবু বার অইছে, অউ বেটির বিয়ার সময় আপনার কইনা শান্তি না কিতা আরেকখান বার করছো। রংপুরি গিলান আছে নি সাব অকল, একটা রায় দেইন চাই। এখন আয়েশা সিদ্দিকার বিয়াত আপনার কইনা শান্তি আছলো না ফাতিমার বিয়াত কইনা শান্তি আছলো, না মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির মার বিয়াত আপনার কইনা শান্তি আছলো? বাবারে, আপনার দেখবায় এখন যুদি বিয়া এখান অয় সোমবারে, তে মঙ্গলবার দেখবায় আপনার মাঝখানো যাইবো। এরে বুধবারে দেখবা আপনার দাদি অড়ি, হি নানি অড়ি, লাল ভাবি, মাইজলা ভাবি, সারা জমিয়া আপনার দুই তিন সমো, এই আর নাইলে তিন চাইর খান এলটো আপনার গাঞ্জা যাইতা ডিম খাইতা করে, তুমরা কানো যারায় রে? বিলের হেনার কইনা শান্তি। অলা চলের না নি সাব অকল? অলা একটা রসম চলের নি না চলের না? এর লাগি মা বইন অকল, মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির মায়ে কইলা, "ও বাবা মঈনুদ্দিন, তুমার মার শাদির দিন কুনু বেগনা বেটাইন বাবা মঈনুদ্দিন তুমার মার ঘরো আইয়া হামাইছইন না।" সুবহানাল্লাহ। বাবা মঈনুদ্দিন, ইতা তুমার ফিরাকি নায়, আমি মা জননীর ফিরাকি। সুবহানাল্লাহ। ও বাবা মঈনুদ্দিন, তুমার বাপে আমারে সংশয়, বাবা মঈনুদ্দিন, কুনুদিন তুমার মারে কুনু বেগনা বেটায় মুখ দেখছইন না। বাবা মঈনুদ্দিন, তুমার মার শরীলো কুনুদিন কুনু বেগনা বেটাইন্তর আত লাগছে না। সুবহানাল্লাহ। এরে আমরা যুদি এখন বিয়া এখান অইলো রে বাবা, আগর দিন যুদি বিয়া অইলো, তে আপনার বাদর দিন দেখবায় আপনার কুঞ্জ বানাইয়া থইছইন। হি, আর সারাই আপনার দেখতরা, যাইতরা, হারিয়ে কখান দিতরা, অলা রসুম চলের নি না চলের না সাব? বাদর দিন আপনার বিচারে আপনার অটলো বইয়া কইতা, "না রে বা, জাগা চিনিয়া হামাইছি। আমার ফুয়ার ইগস খালি, ফুয়ার বউর খালি মুখ চানি 335 খান।" নবীজি ফরমাইছইন, ভাই অকল, অউ যেন বেগনা বেটাইন্তে আপনার দেখি দেখি আপনার মুখ চানি দিয়া গেলা। মা বইন অকল, ইয়াদ রাখিও, যে বেটায় দেখলো জিনা করলো, যে বেটায় দেখলো জিনা করলো, যে বেটায় দেখলো জিনা করলো, মা বইন অকল, ইনো নজর লাগি গেছে গিয়াও। মা বইন অকল, যেই জমিন নষ্ট অইগেছে গিয়া, ইনো যত বালা আলি নিয়া দেও মা বইন অকল, ধান বালা অইতো নায়। আমার পর্দানশীন মা বইন অকল, অউ যেন বেগনা বেটায় তুমারে দেখিলাইছে, ইগুর চকুত নজর আছে। আমার পর্দানশীন মা বইন অকল, এই বেটির কুলো আল্লায় তৈয়বুর রহমান সাবর মতন অলি জন্ম দিতা নাও, আহমদ আলীর মতন অলি জন্ম দিতা নাও, নিমাইচানপুরী সাবর মতন অলি জন্ম দিতা নাও। 1 নম্বর দিবা বাম্পার মদ খারা, নাউজুবিল্লাহ। মুলো করছো ভুল, পিঠিত বান্ধিবা কুল, সারা জীবন বাজবো তুমার পিঠিত ফাড়া ঢোল। আল্লায় বানাইছইন হীরাও, আর খাসলতে বনিও না ফসা কিরাও। বর্তমানে আমরার বিয়া শাদিত অলা রসুম চলের না, চলের না সাব অকল? মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির মা কইলা, "বাবা, কুনুদিন আমারে তো বেগনা বেটাইন্তেও দেখছইন না, আর আমি বেগনা বেটাইন্তর লগেও মাতিছি না।" এরলাগি মা বইন অকল, অউ মাতর মধ্যে আছলাম, ফাতিমা চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "বাজান, আপনার দামদি আমার উপরে গুসা করি ঘর থাকি বারইয়া গেছইন গিয়া।" আমার বুজুর্গ অকল, অউ ফাতিমারে নবীজিয়ে লগে লগে আপনার আলীরে আনিয়া কইলা, "ফাতিমা, আমার আলীরে তুমি খুশি করো, যুদি আমার দামান তুমার উপরে বেজার থাকইন, আর ই অবস্থাত ফাতিমা তুমি মরি যাও, আমি মুহাম্মদে তুমার জানাজা পড়তাম নায়।" আমার পর্দানশীন মা বইন অকল, আল্লার রসুলে ফরমাইন, "من تشبه بقوم فهو منهم، أو كما قال عليه الصلاة والسلام।" আল্লার রসুলে ফরমাইছইন, মা বইন অকল, যার খাসলত যার লগে মিলবো, তার লগে তার হাশর অইতো, নাউজুবিল্লাহ। আইজ মুসলমানর মেয়ে খ্রিস্টানর লাখান চলরায়, আইজ মুসলমানর ছেলে আপনার খ্রিস্টানর লাখান চলরায়। 1450 বছর আগে আল্লার রসুলে ফরমাইয়া গেছইন, কে এক জমানা আইবো, আমার উম্মতর বেটিন্তে অলাখান কাপড় ফিন্দা ফিন্দিবা, যেটা কাপড় ফিন্দায় আর না ফিন্দায় সমান। আইজ আমরার মা বইন অকলে ইলা কাপড় ফিন্দিতরা না নি সাব অকল? 1450 বছর আগে নবীজি কইয়া গেছইন, কে এক জমানা আইবো আমার উম্মতর বেটিন আপনার উলঙ্গ লেংটা অইয়া ঘুরিবা, এর বাদেও কইবা ইতা খালি সুন্দর। বর্তমান অউ জমানা আপনার আইছে না নি সাব অকল? মাতইন না, অউ জমানা চলের না নি? যুদিও রে বাবা বুরকা এগু আপনার উড়িলাম, অউ আপনার অত টাইট আর টাইট। আর বগলেদি হারাইলা আপনার আনটি বে, আর আদাত উচ্চা মুড়া আলা স্যান্ডেল, খালি মুড়া খাইলেও পাও ভাঙতো। অলা বর্তমানে চলের নি না চলের না সাব অকল? আর আপনার বগলেদি হারাইলা আপনার আনটি বে, আর মুখর মাঝে লাগাইলা বেশ করি আপনার আটা ময়দা আরো কতখান। আর অউ কুকুরর গু লিপস্টিক আরো কতখান লাগাই আপনার তুতা বানাইলা লাল। আর দেওবা খালি আপনার সড়কতে খালি কট্টার, কট্টার, কট্টার দেখাইয়া আটিতরা। আর যেগে মনে চায় দেখের আর কর না রে, আল্লায় দিলে বাম্পার। আল্লার রসুলে ফরমাইন, আমার পর্দানশীন মা বইন অকল, এই বেটির গোসল ফরজ অইগেছে। আল্লার রসুলে ফরমাইছইন, মা বইন অকল, এই বেটি যে সময় ঘুরিয়া আপনার বাড়িত আইবো, নবীজি ফরমাইছইন, মা বইন অকল, এগুরে আপনার ঘরো গোসল করাইয়া হারাইতা, কউক্কা নাউজুবিল্লাহ। এই বেটির গোসল ফরজ, এরলাগি আমার মা বইন অকল, 1450 বছর আগে নবীজি কইয়া গেছইন, কে এক জমানা আইবো হায়া শরম থাকতো নায়, আপনার উলঙ্গ অইয়া ঘুরবাও, বেটাইন্তে বেটিন্তর কাপড় ফিন্দিবাও, আর বেটিন্তে আপনার বেটাইন্তর কাপড় ফিন্দিবাও। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি কইয়া গেছইন কিয়ামতর আলামত, নাউজুবিল্লাহ। বর্তমানে অলা চলের না নি সাব অকল? আইজ আপনার মা বইন অকল বেপর্দামি করতে করতে অলা আপনার বেহালতো গিয়া পৌঁছিছইন। আর নবীজি ফরমাইতরা, মা বইন অকল, তুমিতাইন অলা পর্দা করিয়া, শরীয়তরে অলা মানিয়া মা বইন অকল চলতায়। নবীজি ফরমাইছইন, যেলা আপনার চলর টুল, আপনার চলর যেন বারুদ যেগুন লিখা যেগুন, এগুন আপনার বস্তাত থুইয়া কেউ বেচে নি সাব? মাতউক্কা, বস্তাত থুইয়া কেউ বেচে? বা সোনা আপনার আগে সোনারর ঘরো যাইন না নি, অউ সোনারে সোনা তো আপনার বস্তাত থুইয়া বেচে নি সাব অকল? হউ দেখবা আপনার গডরেজর ভিতরে, আপনার বাস্কর ভিতরে বাস্ক, আর প্যাকর ভিতরে প্যাক করিয়া আপনার রাখা। কারণ কিতা আমার বুজুর্গ অকল, এগু মূল্যমান, অলা নবীজি ফরমাইছইন, মা বইন অকল, আপনার মূল্যমান, আপনার সোনার থাকি মূল্যমান, হীরার থাকি মূল্যমান অইয়া থাকলা বেটিন। এরলাগি তো নবীজি ফরমাইছইন, কে বেটিন্তর এক তর্জমা আল্লার রসুলে ফরমাইছইন, লুকাইল বস্তু তারা লুকাইয়া থাকতা। নবীজি ফরমাইছইন, সোনার থাকি, হীরার থাকি মূল্যমান অইয়া থাকলা বেটিন। আমার পর্দানশীন মা বইন অকল, তুমাতান ঘর থাকি মা বইন অকল, রাঙ্গাউটির অলিয়ে কামিল জনম লইতা, সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, তুমাতান ঘর থাকি নেমাইশানপুরর সাব আইতাও, তুমাতান ঘর থাকি আহমদ আলী সাবর মতন অলি জন্ম লইতা।" সুবহানাল্লাহ। যে আহমদ আলী সাব রহমতুল্লাহ আলাইরে আমার বুজুর্গ অকল আর ভাই অকল, যে সময় মেডিকেল লইয়া গেলা, ডাক্তরে পরীক্ষা করিয়া কইল, "ভাইরে, আহমদ আলীর শরীলো তো কুনু বেমার নাই, খালি রক্ত মাংস।" লা ইলাহা ইল্লাল্লাহ, জুরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার পর্দানশীন মা বইন অকল, তুমিতাইন যত পর্দা করিয়া আর স্বামীর কথারে মানিয়া রইবায়, বেকনা বেটাইন থাকি লুকাইয়া থাকবায়, আমার পর্দানশীন মা বইন অকল, অউ তুমাতান ঘরো আহমদ আলীর মতন অলি আর রাঙ্গাউটির কুতবুল আলম তৈয়বুর রহমান সাব মরহুম রহমতুল্লাহ আলাইহির লাখান অলি আল্লায় দিবা। কউক্কা সুবহানাল্লাহ। আইজ আমরার মা বইন অকলে তো পর্দা কি জিনিস বুঝইন না। এরে আপনার চলর বারুদগুন আপনার কেউ বস্তাত থইয়া বেচেনি? মাতইন না, বস্তাত থইয়া বেচেনি চা? এখন বস্তা থাকি যুদি আপনে একটা লিখে আপনে 5 টেকা দি লইয়া আনো, আর 5 টেকা দি লইয়া আনিয়া কও, "এই আমি 5 টেকা দি লইয়া আনছি, আগুন উঠ।" উঠবো নি? মাতইন না, উঠবো নি চা? কারণ কিতা বুলে, এগু বস্তাত আছলো, বাতাস খারা, এগু ড্যামেজ, ড্যামেজ। নায় নি? আর একটা চলই আপনে 2 টেকা দি লইয়া আনছো, আর অউ 2 টেকার চলই থাকি যুদি আপনে একটা লিখে আপনার একটা বারুদ বার করি কও, "2 টেকা দি লইয়া আনছি, আগুন উঠিস না।" উঠবো নি না উঠবো না সাব অকল? যেমনে আপনে মারবা খালি চারাত্তে আগুন উঠবো বুলে। কারণ কিতা অইলে, বাতাস খারা নায়, ড্যামেজ নায়। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যে বেটি বেকনা বেটার সামনে বার অইগেছে, ই বেটিগু ড্যামেজ অইগেছে, ইন থাকি আপনার রাঙ্গাউটি সাবর মতন অলি আইতা না, ইন থাকি নিমাইশানপুরর সাবর মতন অলি আইতা না। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, মনো করো ভাইর সামনে বার অইতায় নায়, ফুফুর ঘরর ভাইর সামনে বার অইতায় নায়, চাচার ঘরর ভাইর সামনে বার অইতায় নায়। নবীজি ফরমাইছইন, মা বইন অকল ইগু বাঘর সমতুল্য, ইগু দেখলে লুকাইতা। সুবহানাল্লাহ। এরে মনো করো ভাইগু বিলে মেজর। মায় কয়, "বারইয়া মাতস না, ইগু major, major, major." এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, এই বেটার সামনে বারইতা না, বারনি আপনার হারাম। আমার পর্দানশীন মা বইন অকল, এর লাগি মা বইন অকল ইয়াদ রাখিও, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, আমার পর্দানশীন মা বইন অকল, একজন বেটি মানষে আপনার মাথার থাকি লইয়াও পাওর পানি আগ পর্যন্ত মা বইন অকল, আপনে 24 ঘন্টা ঢাকিয়া রাখতা, ঢাকিয়া রাখা ফরজ। সুবহানাল্লাহ। আইজ মা বইন অকলে পাওর পানি আগ বার করতরা, আর কিছু ভাইয়াইন্তে রে বাবা, দেখবায় আপনার অউ লম্বা পানি আপনার প্যান্ট পিন্দিছইন, আপনার পানি আগ গুরা হারাম, ই আপনার বেটিয়ে আপনার বেটার লাখান বার করিয়া গুরদি, আর বেটায় আপনার দেখবায় আপনার পানি আগ গুরছে। এর লাগি তো নবীজি ফরমাইছইন, বেটাইন্তে বেটিন্তর লেবাস পিন্দা হারাম, পানি আগ গুরা হারাম। আমার বুজুর্গ অকল আর ভাই অকল, এর বাদে রে ভাই বার অইছে অউ টাইট টাইট কাপড়। আর দেখবায় আপনার হউ মাথার টালুর মাঝে খেরর হই না রে গুয়া। যারে দি আপনার চাইরোধার আপনার বইনায় নিচে গিয়া, খাতরায় নিচে গিয়া, অলা চলের না, চলের না সাব অকল? অউ 1450 বছর আগে নবীজি কইয়া গেছইন, এক জমানা আইবো, বেটাইন্তে বেটিন্তর লাখান চুল রাখবা, আপনার শরীয়তর খেলাফ চলবা। আমার বুজুর্গ অকল আর ভাই অকল, হায়া শরম জিনিস আপনার কিচ্ছু থাকতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, ও আমার উম্মত অকল, অউ সময় তুমিতাইন বুঝিলাও, জমিনো আপনার কিয়ামত করিব অইগেছে, নাউজুবিল্লাহ। এর লাগি কিতাবআলা লেখছইন ভাই অকল, আপনে 2 নম্বরে কইলাও, বিবি জান, আপনে পর্দা করা লাগবো। যুদি আপনে পর্দা মানো না, আপনারে আমার বাড়িত রাখতাম নায়। আর 3 নম্বরে কইলাও, বিবি জান, আমার মাই বাজির খেজমত করা লাগবো। যুদি আমার মাই বাজির খেজমত করো না, আপনারে আমার বাড়িত রাখতাম নায়। নবীজি ফরমাইছইন, 3 নম্বরে কও আপনার মাই বাপর খেজমত। হো ভাই, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। সুবহানাল্লাহ। আপনার বিবিজানরে কও, বিবিজান, 3 নম্বর শর্ত অইয়া থাকলো আপনার লগে আমার মাইজির খেজমত করা লাগবো। যদি আমার মাইজির খেজমত করো না, আপনারে আমার বাড়িত রাখতাম নায়। আয়েশা সিদ্দিকায় কইলা, ইয়া রাসূলুল্লাহ, আমরা বেটিন্তে নু মার খেজমত পাইতাম নায়, আমরা বেটিন্তে বাপর খেজমত পাইতাম নায়। ইয়া রাসূলুল্লাহ, বেটিন কিতা বেহেস্তো যাইতা না নি? নবীজিয়ে কইলা, আয়েশা, হুনো, আয়েশা, তুমি বুঝিয়া লও, যদি আমার উম্মতর বেটিন্তে হউরর খেজমত করিলাইন, আয়েশা, তুমি হুনো, যদি আমার উম্মতর বেটিন্তে হউররে আপনার শীতর দিন গরম পানি করিয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তে যদি আপনার হউররে মশারি কান্থা টাঙ্গাইয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর বাপর খেজমত অইগেছে। জোরে কউক্কা সুবহানাল্লাহ। আয়েশা সিদ্দিকায় কইলা, ইয়া রাসূলুল্লাহ, আমরা বেটিন নু যাইমুগি স্বামীর বাড়িত। ইয়া রাসূলুল্লাহ, বেটিন্তে নু মার খেজমত পাইতা না, বেটিন বেহেস্তো যাইতা না নি? অউ সময় নবীজিয়ে কইলা, আয়েশা, হুনো, যদি আমার উম্মতর বেটিন্তে আপনার হড়িরে গোসল করাইয়া দেইন, হড়ির বিছনা কান্থা করিয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর মার খেজমত অইগেছে। সুবহানাল্লাহ। ও ভাই, মাই বাজির মুখদি মায়ার নজরে চাইলে আল্লার রসুলে ফরমাইছইন, ভাই অকল, কবুল এক হজর সওয়াব। সুবহানাল্লাহ। আয়েশা সিদ্দিকা হুনিয়া কইলা, ইয়া রাসূলুল্লাহ, আমরা তো মাই বাজির খেজমত পাইতাম নায়, এখন মাই বাজির মুখেদি চাইলে আপনার কবুল হজর সওয়াব। ইয়া রাসূলুল্লাহ, যদি আমরা আপনার হউরর মুখেদি চাই, ইয়া রাসূলুল্লাহ, আমরা সেই হজর সওয়াব পাইমু নে? নবীজিয়ে কইলা, আয়েশা, হুনো, যদি আমার উম্মতর বেটিন্তে যেলা মার মুখেদি মায়ার নজরে চাইলে কবুল হজর সওয়াব, আয়েশা, বুঝিয়া লও, যদি আমার উম্মতর বেটিন্তে হড়ির মুখেদি মায়ার নজরে চাইন, তারা কবুল এক হজর সওয়াব পাইলাইছইন। সুবহানাল্লাহ। আমার মা বইন অকল, আয়েশা সিদ্দিকা নবীজিরে কুটি কুটি মাসলা জিকার করতা। নবীজিয়ে কইলা, আয়েশা, হুনো, আমার উম্মতর বেটিন্তে যদি আপনার হউরর মুখেদি অলা মায়ার নজরে চাইন, আয়েশা, বুঝিয়া লও, কবুল এক হজর সওয়াব। সুবহানাল্লাহ। শাইরে ফরমাইন, خدمت مادر پدر کن اختیار، تا شوی از مال و دولت بسیار. خدمت مادر پدر کن صبح شام، تا شوی از هر دو عالم نیکنام. ও ভাই, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। সুবহানাল্লাহ। আয়েশা সিদ্দিকায় কইলা, ইয়া রাসূলুল্লাহ, একবার চাইলে কিতা ইয়া রাসূলুল্লাহ এক হজর সওয়াব নি? নবীজিয়ে কইলা, আয়েশা, হুনো, আমার উম্মতর বেটা কিংবা বেটি, মাই কিংবা বাজির মুখেদি চাইতে সময় যবার চকুর পাত্তা মারবায়, এক এক চকুর পাত্তার বিনিময় এক এক কবুল হজর সওয়াব। সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? অউ আপনার কিতাবআলায় কইতরা যেন আপনার পয়লার দিন আপনার কইলা বিবিজান, যেন আপনার নমাজর কথা পয়লার দিন কও, 1 নম্বর, আর 2 নম্বরে কও পর্দার কথা, আর 3 নম্বরে কও যেন আমার মাই আর বাজির খেজমত করতায়। অউ তিনর শর্ত আপনার হুনাইলাইতায়। আমার পর্দানশীন মা বইন অকল, এর লাগি আয়েশা সিদ্দিকা কইলা, ইয়া রাসূলুল্লাহ, যেলা মার মুখেদি চাইলে যবার চাইমু, চাইতে সময় এক হজর সওয়াব নি ইয়া রাসূলুল্লাহ? নবীজিয়ে কইলা, আয়েশা, হুনো, চাইতে সময় যবার চকুর পাত্তা মারবায়, এক এক চকুর পাত্তার বিনিময় এক এক কবুল হজর সওয়াব। সুবহানাল্লাহ। এর লাগি তো নবীজিয়ে ফরমাইছইন, যারার জমিনো মা নাই, বাপ নাই, নবীজিয়ে ফরমাইছইন, দুনিয়াত শান্তির জাগা নাই। অন্ধ সাহাবী চউখে দেখইন না, নবীজির খেজমতো আইয়া কইলা, ইয়া রাসূলুল্লাহ, আমি বেহেস্তো যাইতাম না নি? নবীজিয়ে কইলা, যাও, তুমার মার খেজমত করো। সুবহানাল্লাহ। আবার আইয়া কইলা, ইয়া রাসূলুল্লাহ, আমি বেহেস্তো যাইতাম না নি? নবীজিয়ে কইলা, যাও, মার খেজমত করো। আবার আইয়া কইলা, ইয়া রাসূলুল্লাহ, আমি বেহেস্তো যাইতাম না নি? নবীজিয়ে কইলা, যাও, মার খেজমত করো। চৌথা নম্বর কইলা, ইয়া রাসূলুল্লাহ, আমি বেহেস্তো যাইতাম না নি? নবীজিয়ে কইলা, যাও, তুমার বাবার খেজমত করো। অন্ধ সাহাবে চকুর পানি ছাড়লা, চউখে দেখইন না, জারে জারে কান্দিলা আর কইলা, ইয়া রাসূলুল্লাহ, তিনবার কইলা মার কথা, আর একবার কইলা বাবার কথা, কারণ কি? নবীজিয়ে কইলা, ও সাহাবী, মায়ে নু তিন ঘাটো কষ্ট করছইন, এর লাগি মার কথা তিনবার কইছে। সুবহানাল্লাহ। লগে লগে অন্ধ সাহাবে কইলা, ইয়া রাসূলুল্লাহ, মাইরে কুন তিন কষ্ট দিছি? অউ সময় নবীজিয়ে কইলা, ও সাহাবী, বুঝিয়া লও, যেদিন মায়ের গর্ভো আছলাম, 5-6 মাস অইগেছেগি, আত দি লাড়িছি, পাও দি লাড়িছি, অউ সময় নু মা চকুর পানি ছাড়ছইন। আর স্বামীরে কইছইন, ও স্বামী, আমার মনে কয় মরণ আইছে, ভাই, মনো কয় আমি মরি যাইতামগি।" এরলাগি নবীজিয়ে ফরমাইছইন, মা বইন অকল, যে বেটিয়ে গর্ভর কষ্টরে বরদাস্ত করি রইবায়, আর হুয়াতার চিল্লাচিল্লি করতায় নায়, উঠিয়া ফজরর নমাজ খান তার টাইম মোতাবেক পড়িলাইবায়। নবীজিয়ে ফরমাইছইন, মা বইন অকল, ফিরিস্তায় নামায়ে আমলর মাঝে লেখবা, এই বেটিয়ে খালি সারা রাইত খালি তিলাওয়াত করছে, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, 2 নম্বরে সাহাবীয়ে চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ইয়া রাসূলুল্লাহ, 2 নম্বর মাইরে কুন কষ্ট দিছি?" নবীজিয়ে কইলা, "ও সাহাবী, যেদিন মাইর ঘর থাকি জন্ম লইছলাম, মাইনু 2 থাকি 2.5 ঘন্টা বেহুশ রইছইন।" কত মা বইন অকল হুরুতা জন্মর সময় মারা যাইন। এরলাগি আল্লার রসুলে ফরমাইন, হুরুতা জন্মর সময় মারা গেলে আগর পিছর গুনা মাফ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যেদিন তুমার আমার দুনিয়াত আইছি, আধা ঘন্টা মাই বেহুশ রইছইন, আধা ঘন্টা বাদে তুমার আমারে দাদি উরো করি নিলা। নিয়া কইলা, "ও কইনা বেটি, আমার নাতিগুতারে উরো লও।" যেমনে মাইয়ে তুমার আমারে উরো লইছইন, লইয়া যেমনে মুখেদি চাইছইন, জন্মর সারা দুখ পানি, সুবহানাল্লাহ। 3 নম্বরে কইলা, "ইয়া রাসূলুল্লাহ, 3 নম্বর মাইরে কুন কষ্ট দিলাম?" লগে লগে নবীজিয়ে চকুর পানি ছাড়লা, কান্দিলা আর কইলা, 3 নম্বর কষ্ট অইয়া থাকলো গি অউ কষ্ট। হঠাৎ 12টার সময় মায়ে হুনইন, খালি আব্দুল করিমে খালি জারে জারে কান্দের। অউ সময় মাই ফাল মারি ঘুম থাকি উঠে কইলা, "জাদুরে, ও বাবা আব্দুল করিম, কান্দিও না।" অউ সময় মাইয়ে তুমার আমারে গাইলাইছইন না, ঘুমরে কইছইন, "মরণর ঘুম কান থাকি আইছত রে, আমার জাদু নু মুত করিয়া কান্দের।" অউ কথা কইয়া মাই মুতলা বিছনাত ঘুমাইছইন। আর কইছইন, "বাবা জাদু, আমি তুমার ধারো আছি, ঘুমাও।" আমার বুজুর্গ অকল আর ভাই অকল, মাই ঘুমাইছইন মুতলা বিছনাত, আর তুমার আমারে ঘুম লাগাইছইন হুকনা বিছনাত। লগে লগে নবীজিয়ে কইলা, "ও সাহাবী, অউ মাইরে তিন জাগাত কষ্ট দিছো, এরলাগি মার কথা তিনবার কইলাম।" সুবহানাল্লাহ। আমার রংপুরর ভাইয়াইন, সূর্য গেলে সূর্য ঘুরিয়ায়, হবায় ঘর ভাঙিলে ঘর বানাই যায়, আকাশ আর চন্দ্র সূর্য ঘুরে বারে বার, পিতা মাতা চলি গেলে আসিবে না আর। আকাশ আর চন্দ্র সূর্য ঘুরে বারে বার, পিতা মাতা চলি গেলে আসিবে না আর। আল্লার গজবের ভয় করো রে সবাই, খালি হাতে বিদায় হইবায় তুমার কিছু নাই। টেকা পয়সা জন ধন অতি মায়ার ভাই, আন্দাইর হইবো রে তুমার সঙ্গের সাথী নাই। হারাম হালাল না বুঝিয়া করিলায় কামাই, একটি গুনার অংশীদার তুমার কেউ নাই। আমার বুজুর্গ অকল আর ভাই অকল, হবায় ঘর ভাঙিলে ঘর বানাই যায়, সূর্য গেলে আপনার সূর্য ঘুরিয়ায়, ফুয়া মরলে ফুয়া হওয়া যায়, বউ মরলে বউ হওয়া যায়, কিন্তু মা বাপ মরলে হওয়া যায় না। লা ইলাহা ইল্লাল্লাহ, জুরে। লা ইলাহা। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, ঘর ভাঙ্গিলে ঘর বানাইল যায় না নি সাব অকল? একটা রায় দেইন চাইন আপনারা। ঘর ভাঙ্গিলে ঘর বানাইল যায় না নি? সূর্য গেলে সূর্য ঘুরি আয় না নি? বেটি মরলে বেটি হওয়া যায় নি না যায় না সাব? আমার এক বিচারায় ওয়াজও কইলা, ভবানীপুরি ই ওয়াজ বন্ধ করউক্কা। আপনে কইলা বেটি মরলে বেটি হওয়া যায়, মা বাপ হওয়া যায় না, ইখান তো আপনে ভুল কইছইন। কইলাম, ওরে মোল্লা তো আটকাই লইল। কইলাম, কিলা মা বাপ হওয়া যায় রে বেটা, দেখাই দেওয়া লাগবো। কইলো, হুজুর, আমার মা মরছইন, হি আমার হুরু মইলে কইছইন, বাবা কান্দিস না রে, ই আমি মার সমান মই আছি, অত মা পাইলিলাম। কইলাম, রে মৌলবি তো বুঝাই দিল। কইলাম, বাপ কিলা পাইলে রে বেটা? বলে, হুজুর, আমার বাজান মারা গেছইন, হুরু আব্বায় কইছইন, বাবা কান্দিস না রে, আমি বাপর সমান তোর হুরু আব্বা আছি, অত বাপ পাইলিলাম। কিন্তু হুজুর, বেটিগু মরলো, অত কান্দা কান্দিলাম, এগুটা বেটিন দেইখান আর কইন না, ভাইসাব তুমি কান্দিও না, আমি আছি। বললাম, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। নাউজুবিল্লাহ কউক্কা, নাউজুবিল্লাহ কউক্কা। শরীয়তর অত হারাম এক মাত না নি বা, এখন তার বেটি মরি গেছে গিয়া, আরেক ঘরর বেটি কইতো নি, ভাইসাব তুমি কান্দিও না, আমি আছি। কইলাম, ও নাফরমান, সূর্য গেলে সূর্য ঘুরি আয়, এক বেটি মরলে আরেক বেটি পাইবে, আরেক বেটি মরলে আরেক বেটি পাইবে, আরেক বেটি মরলে আরেক বেটি পাইবে, কিন্তু মার মতন ধন আর পাইতা নায়। আল্লার বন্দা বাজার থাকি আইছে, আওয়ার লগে লগে আপনার বিবিয়ে অর্ডার করলা, "ও স্বামী জান, ও স্বামী, তুমার মায়ে ঘরর মধ্যে পেশাব পায়খানা করইন, ইতা গন্ধ ছাড়তাম পারিয়ার না, ভাই তুমার মারে জঙ্গলো নিয়া ফালাও।" অউ জাত অইয়া মার জাত, আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বন্দায় মারে কান্দো লইছে, লইয়া আপনার জঙ্গল মুখা রওয়ানা অইছে। আল্লার বন্দা যেই সময় জঙ্গল মুখা রওয়ানা অইছইন, আল্লার বন্দায় কইলো, "আম্মা জান, মাই তুমারে লইয়া যাইয়ার বাজারো, মাইজি আমার কান্দো উঠো।" আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বন্দা লইছে আপনার অন্ধ মারে কান্দো। কান্দো লওয়ার লগে লগে অউ সময় মায়ে বুঝিলাইছইন রে, আমার জাতে লইয়া যারগি, আমারে জঙ্গলো ফালাই দিতো। আল্লার বন্দে চউকর পানি ছাড়ছইন, কান্দিতরা কইতরা, "আল্লাহ, আমার জাতে বুঝছে না, বেটির মায়ায় মাইরে নেরগি জঙ্গলো ফালাইতো। ও জঙ্গলর বাপ, যুদি তুমরার পেটর ভুক লাগি যায় রে, আমি অন্ধ বেটি খাইয়া তুমরার পেটর ভুক কান্তা মারিও। আমার জাদুর শইল্লো আত দিও না রে, আমার জাদুগু বাঁচলে আমি অন্ধ বেটির নাম জমিনো থাকবো।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বন্দা লইয়া আপনার জঙ্গলর মাঝে গিয়া হামাইছে। জঙ্গলর মাঝে হামানির লগে লগে কইলো, "মাইজি, আম্মা জান, মাই আই গেছি বাজারো, মাই তুমি লামি যাওগি।" মায়ে কইলা, "জাদু বুঝিলাইছে রে, মাইরে বাজারো লইয়া আইছো না, বেটির মহব্বতে মাইরে জঙ্গলো ফালাইয়া যারায়। বাবা যাও, কিন্তু আল্লায় তুমার হায়াত খান বাড়াইয়া দেউক্কা। আল্লাহ, আমার মাথার চুল থাকি আল্লাহ আমার ফুয়াগুর হায়াত খানটা বাড়াইয়া দেও। বনর বাঘ তুমার গেছে বারবার কইয়ার, যুদি তুমার পেটর ভুক কান্তা লাগি যায়, আমি অন্ধ বেটি খাইয়া পেটর ভুক মারিও, আমার জাদুর শইল্লো আত দিও না।" সুবহানাল্লাহ। অউ জাত অইয়া থাকলা মার জাত। আমার বুজুর্গ অকল আর ভাই অকল, আমরা সবে মা বাপরে মায়া করমু, ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। নারে তাকবীর, নারে তাকবীর, ওয়াজ মাহফিল, ওয়াজ মাহফিল। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি নবীজি ফরমাইছইন, আপনার বেটি মরলে বেটি পাওয়া যায়, মা বাপ পাওয়া যায় না। আমার বুজুর্গ অকল আর ভাই অকল, মা বাপর শত শত ঘটনা আছে। মা বাপর খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। আমার বুজুর্গ অকল আর ভাই অকল, অন্ধ মা, আর যে সময় আপনার বাজার থাকি আইন, আইয়া বাড়িত যে সময় হামাইন, অউ সময় মায়ে কইন, "বাবা আব্দুল গফফার আইছো নে?" আল্লার বন্দা চউকর পানি ছাড়লো, কান্দিল আর কইলো, "মাইজি, মাইজি, তুমার বয়স অইগেছে, মাই ইবায় তুমি কানেও হুনো না, আর ইবায় মাই তুমি চউকেও দেখো না। আমি দাড়িত আওয়ার লগে লগে কিলা বুঝবায় তুমার আব্দুল গফফার আইগেছে?" মায়ে কইলা, "জাদুরে, বাবা তুমারে পেটো লইলে মাইয়ে লইছি, বাবা তুমার মুত ছানলে মাইয়ে ছানছি, বাবা তুমার পায়খানা ছানলে মাইয়ে ছানছি, বাবা তুমার শইল্লো নু একটা সেন্ট আছে, বাবা যেই সময় তুমি দাড়িত আও, অউ সময় মাইয়ে বুঝিলায় আমার আব্দুল গফফার বাড়িত আইগেছেগি।" সুবহানাল্লাহ। এর লাগি আমার ভাইয়াইন অকল, বেটিন্তরও মায়া করিও, আর আপনার মারও মায়া করিও, বাপরও মায়া করিও, হউররও মায়া করিও, হড়িরও মায়া করিও। এর লাগি তো নবীজি ফরমাইছইন, ভাই অকল, বেটিন্তর মাত তুলিয়া গাইল দিতায় নায়। শরীয়তে হারাম। বেটির বাপরে যে সময় তুমি গাইল দিবায়, অউ গাইল অখান তুমার বাপর কবরো আইয়া পড়বো, নাউজুবিল্লাহ। লগে লগে বাপে চউকর পানি ছাড়বা, কান্দিবা, কইবা, "ফিরিস্তারে, ইলা তো কুনু গুনা করলাম না, আমার কবরর মাঝে কিতার লাগি নয়া নয়া আযাব অয়?" লগে লগে ফিরিস্তায় কইবো, "ও নাফরমান বেটা, হউ যেন জমিনো আওলাদ তুলিয়া আইছলায়, এই ফুয়ায় তার হউররে তুলিয়া আপনার গাইল দের, এর লাগি অউ গাইল অখান তুমার কবরো আইয়া গজব অইয়া পড়ছে, নাউজুবিল্লাহ।" আমার বুজুর্গ অকল, যে সময় আপনার হড়িরে তুলিয়া গাইল দিবায়, নবীজি ফরমাইছইন, ভাই অকল, অউ গাইল অখান মার কবরো আপনার গজব অইয়া গিয়া পড়বো। লগে লগে আল্লার বন্দা চউকর পানি ছাড়বা, কান্দিবা আর কইবা, "ফিরিস্তারে, ইলা তো কুনু কর্ম করলাম না, আমার কবরর মাঝে কিতার লাগি খালি নয়া আযাব অয়?" লগে লগে ফিরিস্তায় কইবো, "ও নাফরমান বেটি, অউ যেন জমিনো আওলাদ তুলিয়া আইছলায়, ইগে তার হড়ি তুলিয়া গাইল দের, অউ গাইল অখান তুমার উপরে আইয়া পড়ছে।" লগে লগে আল্লার বন্দা চকুর পানি ছাড়বা, কান্দিবার কইবা, "আল্লাহ, এই নাফরমানর খবরখান হুনাইয়াও, আল্লাহ আমার কলিজাত আগুন লাগাইও না, আল্লাহ গো দুনিয়া বরবাদ করো, আখিরাত বরবাদ করো।" নাউজুবিল্লাহ। ইলা কিছু অভ্যাস আমরার আছে না নি সাব অকল? বেটির মারে তুলিয়া গাইলাই, আমার ভাইয়াইন অকল, বেটিন্তর মা তুলিয়া গাইলাইবা না, এই আপনার বিবিরে আপনার হউর তুলিয়া আপনার গাইল দিবায় না। বেটিয়ে জ্বালায় জ্বলিয়া কইছে, "রে চাও, অউ যেন আমার মরা বাপ তুলিয়া গাইলারায়, আর আমার বাপর পালঙ্গো হুতরায়, তুমার শরম লাগে না নি?" বেটিয়ে ঝাড়তে ঝাড়তে আপনার মুখ চুয়াইয়া দিছে। এরে এখন রাইত 1টা বাজি গেছে, ঘরো হামায় না। বেটিয়ে কইলে, "মাঘ মাসর শীতর দিন ঘরো হামাইতায় নি না বাহ্যি করতায়?" বলে, "না, তুন পালঙ্গর খুঁটা দিছ, অউ রশি লইছি ফাঁসি লাগতা।" বেটিয়ে কইলে, "মরলে মরি যাও। কি? আমার বাপরে তুমি গাইলাও, আর হুরুতা যেমনে দুখ পাইছে, আমারে আর পালঙ্গো জাগা দেও না, মুতি দুবা করি। আইজ ইলাখান তুমার লাখান না করা দিয়া জমিনো আসন নি, হি আমি মাটির চাটি ফালাইয়া হুতিয়ার, আর আমার বাপে আল্লার গাই বেচিয়া দিছইন, দুধর গাই বেচিয়া দিছইন, হি তুমি পালঙ্গো হুতরায়, আর আমি মাটিত হুতিয়ার, আর অক্ষরে অক্ষরে আমার বাপরে গাইলারায়, হি তুমার লাখান বেহায়া জমিনো আসন নি, আমার বাপরে আপনার মরা বাপ তুলি গাইলারায়, আর আমার বাপর পালঙ্গো হুতরায়, তুমার লাখান আর বেহায়া আসন নি।" ইখান বেটিয়ে জ্বালা জ্বলিয়া কইছে না নি সাব? রাইত 1টা বাজি গেছে রে, ঘরো হামায় না। বেটিয়ে কইলো, "রে, হুততা নি না, হুততা না, থুড়া বাদে মসজিদো জানাইবা কথা।" বলে, "না, অউ রশি মরতা।" মরতো না, বানা লাগাইছে, বানা লাগাইছে। চার দাম বাড়াই ধর, বেটি করি মনে মনে মরস তো মরি যা। এর লাগি আমার ভাইয়াইন অকল, বেটিন্তরে জুলুমি করিও না, বেটিন্তরে মহব্বত করিও। বেটিন্তর মা তুলি গাইলানি হারাম, বাপ তুলি গাইলানি হারাম। আমার বুজুর্গ অকল আর ভাই অকল, এই আপনার হউর আপনার বাপর সমতুল্য, হড়ি আপনার মার সমতুল্য। যেলা হউরর জিয়ারত করতায়, অলা আপনার হড়ির জিয়ারত করতায়। এর লাগি আল্লার রসুলে ফরমাইছইন, ভাই অকল, নবীজি ফরমাইছইন, পানিত বুড্ডা মানষে যেলা বুড়ার বাদে উফরে দিয়া আত বাড়ায়, তারে নি কুনু মানষে টান মারিয়া ধরে। অলা ভাই অকল, কবরবাসী মইয়ত অকলে আপনার জিন্দার আতেদি চাইতা থাকইন, সুবহানাল্লাহ। আইজ তো আমরা মাই বাপরও খেজমত করি না, মার জিয়ারতও নাই, হউরর জিয়ারতও নাই। বউত বড় অলি আল্লাহ যাইতরা কবরস্থানর ধারে দিয়া। অউ সময় দেখইন ভাই অকল, কবরস্থানর মধ্যে মইয়ত অকলে আপনার অত সুন্দর সুন্দর প্লেট সামনে দেওয়া, আর অউ প্লেটর মধ্যে আপেল দেওয়া, অউ প্লেটর মধ্যে গাজর দেওয়া, অউ প্লেটর মধ্যে কমলা দেওয়া, সবে খাইতরা আর খুশি ফুর্তি করতরা, সুবহানাল্লাহ। সবর সামনে অলা সুন্দর সুন্দর প্লেট, খাজুর কুরমা খাইতরা, আপেল খাইতরা, আর সবে আপনার ফুর্তি করতরা, খুশি করতরা। আর একজন মুরব্বির সামনে আপনার এখন প্লেট দেওয়া, আর এইন আপনার বেজার অইয়া বুয়া তার চকুর পানি ছাড়তরা। লগে লগে সেই অলি আল্লায় উঠে কইলা, "ও মুরব্বি সাব, এত কান্দা কিতার লাগি কান্দো?" লগে লগে আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে সেই মইয়ত উঠে কইলা, "ও অলি আল্লাহ, আমি আমার আওলাদ জমিনো থইয়া আইছলাম, আইজ শুক্রবার কুর দিন গেছে, এগুতে আমার খবর লইছইন না। যত সামনে দেখরা অত সুন্দর প্লেট, অউ যেন সবর সামনে দেখরা অলা সুন্দর সুন্দর প্লেট দেওয়া, আর তারার প্লেটর মধ্যে আপেল দেওয়া অইছে, আঙ্গুর দেওয়া অইছে, তারার আওলাদ জমিনো থইয়া আইছলাম, এরা আইজ জুম্মার নমাজ পড়িয়া আইয়াও তারার লাগি কবরস্থানো জিয়ারত করছইন, এর লাগি ফিরিস্তায় তারার প্লেটর মধ্যে আপনার বেহেস্তি ফল আনিয়া দিছইন।" সুবহানাল্লাহ। আমার আওলাদ জমিনো থইয়া আইছি, ইতা আইজকু শুক্রবার কুর দিন গেছে, ইতা আমার খবরও লইছইন না, ইতা নমাজও পড়ইন না, একটা তো একটা ওয়াক্ত আমার লগে আত তুলি দোয়া করইন না। এর লাগি অলি আল্লাহ, আমার প্লেট ইখান খালি, আমারে ফিরিস্তায় বেহেস্তি কুনু ফল দিছইন না। আমার আওলাদগুনতারে গিয়া কইও, আমার লাগি কমার কম শুক্রবারে জুম্মার নমাজ খান্তা পড়িয়াও আমরার কবরর পারো আইয়া জিয়ারত করতা। সুবহানাল্লাহ। নবীজি ফরমাইছইন, ভাই অকল, যুদি আপনার মাই বাজির কবরো আগুন ধরিলায় আর বিশ্বর যত পানি আছে সারা পানি নিয়া আপনার কবরো ফালাই দেও, নবীজি ফরমাইছইন, কবরর আগুন নিভতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, এক আওলাদ যুদি আপনার নেক রাখিয়া যাও, নমাজি রাখিয়া যাও, আল্লাহওয়ালা ফুড়ি রাখিয়া যাও, আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইছইন, অউ ফুয়ায় যে সময় আপনার কবরস্থানর পারো গিয়া, এই আপনার কবরর পারো গিয়া, সূরা ইখলাস কুল হু আল্লাহ তিনবার পড়িয়া, কিংবা সূরা ইয়াসিন শরীফ পড়িয়া, এক ফুটা চকুর পানি যে সময় ফালাইবো, নবীজি ফরমাইছইন, আমার বুজুর্গ অকল আর ভাই অকল, এক ফুটা চকুর পানি ফালানির লগে লগে কবরর মধ্যে দুজখর আগুন থাকলে জরাতে আগুন নিভি যাইবো। সুবহানাল্লাহ। এরলাগি আমার বুজুর্গ অকল, প্রত্যেক শুক্রবারে আপনার কমার কম এই মাই বাজির কবরর পারো গিয়া আপনার জিয়ারত করবা। আমার বুজুর্গ অকল আর ভাই অকল, মাই বাজির সম্মান করবা, মাই বাপরে ইজ্জত করবা, মা বইন অকল আপনারা পর্দা করবা, মা বইন অকল আপনারা স্বামীর খেজমত করবা। আর ভাইয়াইন্তর খেজমতো অনুরোধ রাখিয়া কে মা বইন অগুন্তরে আপনারা পর্দার ভিতরে রাখবা, অগুন্তরে মায়া করউক্কা, এগুন্তরে কাপড় লওয়াত দিবা না, এগুন্তরে বন্ধনাত দিবা না, এগুন্তরে ডিটেনশনো দিবা না। সোনার থাকি মূল্যবান বেটিন, হীরার থাকি মূল্যবান বেটিন। অউ যুদি অগুন্তরে আমরা আল্লাহওয়ালা বানাইলাই, আমার বুজুর্গ অকল, এই ঘরর মধ্যে আপনার আহমদ আলীর মতন অলি, আমিরে শরীয়তর মতন অলি আল্লাহ তাআলা দিবা। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে কওয়া হুনার থাকি আমলর তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, কবরর আগুন আপনার চান্দা দিয়া, এই কবরর আগুন আপনার, নবীজি ফরমাইছইন, দুজখর আগুন চান্দা দিয়া দোয়া করানির লগে লগে আপনার দুজখর আগুন থাকলে আগুন নিবি যায়গি। আমার বুজুর্গ অকল আর ভাই অকল, এই মসজিদো বিভিন্ন জরুরত